안녕하세요, 호미노입니다. 우리 아프리카 TV 시청자분들, 유튜브 우리 도미노들, 유하! 안녕하세요, 안녕하세요. 구독과 좋아요, 알람 설정까지 부탁드리겠습니다. 오랜만에 또 아프리카 TV에서 또 먹방을 하게 됐는데, 오늘은 피자, 신피자, 피자를 뭐 그렇게 썩 제가 많이 먹고 그런 사람은 아니라서 자주 먹는 스타일의 음식은 아닌데, 신피자 여기는 진짜 맛있더라고요. 요거랑 밥이랑 해서 먹으니까 진짜 맛있더라고요. 밥 반찬으로 해서. 신피자 여기 브라더 치킨 피자라고 우리 집 근처에 있어요. 여기서 시켰는데 요게 3만 얼마더라? 3만 200원인가? 배달료까지 3만 200원인가? 요거는 불고기, 직화 불고기, 요건 하와이안, 요거는 치킨 양념 반반 시켰어요. 반반 시켰습니다. 자, 먹어보도록 하겠습니다. 일단은 핫소스를, 뭐야, 소스 안 떨어져? 치치님 어서 오시고요. 전설적인 치치님, 여기 핫소스 좀 뿌려주고, 소스 뿌려주고, 반찬도 좀 가져왔어요. 밥도 먹어야 되겠네. 팀장님, 밥 가져왔고, 치킨 무 있고, 요게 그거 갈릭 소스인가봐. 갈릭 소스. 뭐야? 깜짝이야. 오 마이 갓. 나의 실버 버튼. 잠깐만요. 저희 실버 버튼인데. 나의 실버 버튼이 피곤한가봐요. 잠깐만요, 여러분들. 호미노의 실버 버튼. 자, 됐죠? 됐죠? 자, 먹도록 하겠습니다, 여러분들. 신피자에 신피자. 하와이안 피자부터 달달하게 먹어보도록 하겠습니다, 여러분들. 여기가 신피자로 변경을 할 수 있는데, 제가 신피자 여기 먹어보고 난 다음에 깜짝 놀랐습니다. 신피자 진짜 맛있더라고. 자, 아세요, 여러분들. 밥 한 숟갈. 약간 밥 반찬 같아. 바삭거리죠, 바삭. 소스 무슨 소스냐고요? 요게 갈릭 소스. 갈릭 소스야. 자, 이번에는 불고기 피자. 요거 떨어졌다. 직화 불고기. 직화 불고기. 와. 직화 불고기. 직화 불고기. 자, 직화 불고기도. 어이씨. 너무. 안 주고. 여러분들 치밥을 많이 먹잖아. 치밥보다는 피밥 맛있어. 공주 소고. 나는 피밥이 처음 먹어봤거든. 이렇게 해서 정말 배고플 때 한번 시켜가지고 먹었거든요. 오마이갓. 오마이갓. 얘가 찌개 해버렸네. 찌개 해버렸네. 찌개 해버렸다. 공주 왔어요, 공주. 우리 방 공주. 되게 멋있게 생긴 공주 있잖아요. 피클 좀 흘렸다. 피클은 기성용이란다. 기성품이에요, 기성품. 피클도 사실은 약간 수제였으면 좋았을 텐데. 치킨 하나 먹을까?
확실히 반갑습니다. 치밥. 치밥도 먹고. 살 빠진 듯 어제 술 마셔서 그래요. 살 빠져 보이는데 살이 그렇게 빠지진 않아. 난 치킨 무 국물 안 좋다 그러는데 난 좋아합니다. 저는 개인적으로. 양념치킨. 양념치킨 먹을까? 양념치킨 굴럭님 어서오시고. 이 집 양념도 맛있다. 그냥 이 집이 반찬이요. 반찬은 까재미 구운 거. 까재미 무침 까재미. 어머님 보내주신 거예요. 양념도 맛있다. 이제 피자 하나 더 먹어야 되겠다. 피자 하나 더 먹고. 자, 여러분 깔끔하게 뜯었다. 깔끔하게 아시고. 여기다가 더 개꿀이 뭔지 아십니까? 여기다가 저거 있잖아요. 그 뭐냐, 라면 하나 딱, 라면 딱 하나 있으면 짝인데. 파인애플이요. 라면 끓이기엔 너무 늦었어. 아까 전에 끓였어야 되는데. 살 안 빠졌어요. 0.00005 빠졌다고요? 네. 저분 대단하시네. 그 그람까지 됩니까? 아이고, 왜 위험입니까, 민코님? 그러니까 갑자기 아픈 분들이 왜 이리 많아졌어, 제 방송에. 위험에다가 웃겼다 퀵뷰 하나 주세요. 별로 안 웃겼어요. 네, 진짜 웃겼으면 내가 드릴라 그랬거든. 센스 있게 이랬으면 드릴라 그랬는데 별로 안 웃겼어. 여러분들, 이건 뭐야? 다 떨어졌어. 다리 먹어야 돼. 다리. 여러분들, 유행하는 거 다 하는 거 너무너무 좋고 한데, 그 브라보 치킨 피자.
감기 지금 유행이라 그러는데, 응? 그건 유행 따라 하지 맙시다, 여러분들. 응. 동네 피자집이에요, 동네 피자집. 동네 피자집이에요. 큰 체인이나 이런 건, 체인점이나 이런 건 아닌 것 같고, 동네 피자집인데, 저희 집 근처에 있어요. 알겠습니다, 형님. 아, 동네 치킨집이, 맞아요. 동네 치킨집이 맛있는 데가 더 많을 수도 있어. 응. 아, 브라보 드셔보셨어요? 브라보 여기, 내가, 치킨도 맛있어가지고, 이제, 내가 피자를 많이 안 먹어가지고, 그래도 한 2달에 한 번은, 응? 2달에 한 번은, 응, 용현동 사시는구나. 2달에 한 번씩 시키는 것 같아요. 응, 세트. 와, 불고기. 치과 불고기 좀 맛있더라고, 이거. 씬이 좋은 게, 좀 두꺼우면, 토핑의 맛하고 빵 맛하고, 식감하고, 섞이는데, 나 씬이 좋더라고. 아, 지치는 걸렸으면, 어? 걸렸으면 쏴야죠. 너무하네. 응? 걸려놓고. 양념치킨 맛있다. 양념치킨이 페리카나 양념치킨 같다. 알겠습니다. 치킨 기다리도록 하겠습니다. 천사님 어서오시고. 하기시 형님 어서오시고요. 반갑습니다. 맛있다. 아, 허리 아파가지고. 무서운 말 해줄까요? 아니요, 안 들었으면 좋겠는데요. 무서운 말 안 들었으면 좋겠는데요. 어? 무슨 무서운 말을 하시려고? 아, 일부러 도우 얇은 거. 내일이 월요일입니다. 나는 상관없지롱. 아!
3주 뒤에 한 살 더 먹음. 와, 찌찌님 또 우리 100개 감사합니다. 고맙습니다. 찌찌님 100개 감사합니다. 고맙습니다. 찌찌님 100개 고마워요. 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 고맙습니다. 감사합니다. 감사합니다. 고맙습니다. 네. 와. 저 말은 진짜 무섭다. 어? 어? 야, 저 말은 진짜 무섭다. 응? 진짜 무섭다. 3주 뒤에 한 살 더 먹음. 와. 3주 뒤에면 이제 제가 이제 40대 중반이 되네요. 네. 중반에 길로 들어서네요. 아. 갑자기 짜증나기 시작했다. 왜? 조농님. 오랜만에 이렇게 소통하면서 먹네. 우리 봉봉님 감사합니다. 고맙습니다. 20대, 20대. 20대 같다. 어색해. 발골. 사실 근데 20대 같진 않죠. 솔직한 얘기로. 어? 20대 같진 않죠. 민호님 원빈 닮았어요. 원빈님하고 동갑이긴 합니다. 봉봉님이 착한 분이야. 응? 그리고 봉봉님 너무 많이 썼다. 원빈 닮았는 게 아니고 원반. 아, 원반 닮았다고. 야, 이 사람들이 진짜 던지면 자꾸 돌아온다나. 그러면 어? 응? 알겠습니다. 청순한 호님 이제 밥 먹는데 그런 얘기하고 있어. 저 사람 웃기는 사람이네. 어? 밥 먹는데 그런 얘기를 하고 있습니까? 원반이 그랬잖아요. 던지면 돌아오잖아. 아, 진짜 저 사람 매너가 없다. 응? 먹배를 나서시고 맞아, 닉네임은 청순한데 매너는 진짜 똥매너다. 약간 천군백군 모자 같죠? 와, 저분 멋있다. 응? 어? 인황 루카님이, 응? 더러운 걸로 어그로 끌지 맙시다. 채팅창도 얼굴입니다. 맞습니다. 채팅창도 얼굴이에요. 맞아요. 맞아요. 한 40개. 근데 매니아들은
저 모자를 안 쓰잖아. 근데 난 써요. 매니아들은 막 모으고 그러잖아. 근데 난 모으진 않아. 써. 신발도 그렇군요. 신발도 모으지 않아. 신발 신어요. 네, 모자 매니아라고 할 수 있나? 원래 보통은 모으잖아요, 애들이. 모으지 않나? 수염도 또 기르니까 살이 좀 빠져 보이는 효과가 있습니다. 빠지지 않았어. 그 유튜브에 있어요. 그리고 꽃다발 만들기는 어떻고 유튜브에 있습니다. 무슨 모습. 어그로 옆에 회장님 어서 주고 반갑습니다. 예, 별일 없죠. 별일은 조만간에 또 별일이 생길 수도 있는데, 자, 데프콘님 감사합니다. 고맙습니다. 데프콘님이 저보다 형이기 때문에 제가 닮은 걸로. 나도 봤어. 되게 커. 생각보다 형님이 되게 크시더라고. TV랑 너무 똑같다고? 그럴 수 있지. 틀림없지. 이 집 치킨 꽤 큰 편이다. 여러분들, 이 집 치킨이 작은 편이 아니고 큰 편이야. 어? 곽도님이 왜 오세요? 아니, 오늘 첫 게 아니지. 오늘 먹었지. 점심 먹었지. 점심 먹고 점심 국물 좀 뜨다가 국물 뜨는데 손이 덜덜덜 떨리더라. 덜덜덜 떨려가지고 안동소주는 힘들어. 안동소주. 김현정 몰라? 믿지 않았어 그녀의 일방적인 얘기를. 몰라? 다 돌려놔 너를 만나기 전에. 와, 크치리님도 쏘시면 됩니다. 자민아, 크치리님도 받아라. 2번 받아라. 2번. 크치리님 2번 받아라. 예. 3번. 크치리님 받아. 큰닭 사용하나봐요, 이 집도.
브라보더. 서갑준 선생님 누구지? 응? 온비도 걸렸네. 온비도 걸렸네. 아, 온비도 걸려버렸어. 아, 네, 감사합니다. 고맙습니다. 듀스 세대죠, 듀스. 나를 돌아봐, 그대여, 나를 돌아봐. 우리는 모두 하나가 될 수 없는 거야. 나를 돌아봐, 그대여, 나를 돌아봐. 나를 돌아봐, 그댄 나를. 아리탄탄이님 반갑습니다. 오진원님, 쇼크였죠. 엄청 쇼크였죠. 나는 서태지와 아이들도 좋아했었는데, 서태지와 아이들보다 듀스를 더 좋아했어요. 듀스는 여름 이야기라 그러는데, 탄탄, 아리탄탄 알아. 나는 듀스 노래 중에 약한 남자 좋아합니다. 약한 남자. 약한 남자 아십니까? 좀 한번 들을까? 맞아요. 신곡 나오고 SBS 인기에 가요 하고 그날 죽었어요. 너무 슬펐죠. 자민아, 외상 명부 적어놔라. 외상이란다, 외상. 한 번만 봐달래. 금지어가 몇 개 없어요. 금지어가 진짜 몇 개 없어. 응? 야, 금지어가 진짜 몇 개 없습니다. 배불러. 야, 요즘 진짜 줄었다, 줄기는. 배불러. 이걸 다 못 먹네. 와. 막 치킨뼈 씹어 먹는 사람 보면 신기해. 엔드. 치킨뼈 막 씹어 먹는 사람 있잖아. 그런 사람들 보면 신기해. 옛날에 난 치킨 4-5마리 어떻게 먹었나 모르겠다. 그래도 다 먹네. 네, 제가 아는 분 중에 한 명이 치킨을 먹으면 뼈가 하나도 없어요. 굵은 뼈도 다시 못 먹습니다. 와, 진짜 대단하더라고. 치킨 먹으면 잠깐만요. 네, 방송 중입니다. 네.
아니 뼈 씹는 소리도 조용히 나. 녹여서 먹나봐. 그 형님은 녹여서 먹나봐. 뼈를 조근조근 씹어 먹으면서 먹는다고. 근데 와 다 먹어. 피자 좀 있으면 올 거예요. 여러분 죄송합니다. 피자를 안 시켰네 내가. 응? 내가 피자를 안 시켜버렸네. 아. 몇 줄이야?